ความตายบ่ได้แม่นจุดสิ้นสุดของชีวิตเด้อ ความตายเป็นแค่จุดสิ้นสุดของธาตุทั้งสี่ซื่อๆ จุดสิ้นสุดของชีวิตเลยคือต้องตายจากกิเลสตัณหาต่างหาก ตายจากหมดอุปาทาน หมดตัณหา หมดอุปาทาน หมดความอยากได้และอยากเป็น นี่จั่งสิสิ้นสุดของการตาย นั่นแหละ บางคนเห็นบ่ หาอยู่หากินไป ตายในระหว่างท่ามกลางที่กำลังหาอยู่หากิน คือเฮาเห็นตึกถล่มนั่นแหละ บางคนก็ถูกรถชนตาย ตายระหว่างเป็นเด็กนักเรียน เป็นผู้ใหญ่ทำงาน ตายอยู่ในระหว่างท่ามกลางตกน้ำ หรือถูกยิงตาย หรือถูกหลายๆ อย่าง ขาดอาหารหายใจ แต่ความตายในระหว่างร่างกายอันนี้ บ่ทันได้แม่นจุดสิ้นสุดของชีวิต จุดสิ้นสุดของชีวิตจริงๆ คือต้องหมดตัณหาอุปาทาน หมดความอยากต่างหาก จั่งสิบ่มีการมาตายอีก ตราบใดที่ยังมีตัณหาและอุปาทาน ความเกิดก็ยังมี เมื่อความเกิดมีก็ยังมีความตาย จั่งบอกว่า ทุกคนหาที่พึ่งของตนเอง ที่พึ่งอันประเสริฐสูงสุดคือธรรมะ คือความจริงของทุกชีวิต ความจริงที่พระพุทธเจ้านำออกมาแสดง และความจริงอันนี้ ถ้าทุกคนนำไปปฏิบัติฝึกหัดในตนเอง ทุกคนก็สามารถเอาตนเองพ้นจากทุกข์อันเกิดจากความเกิดได้ทั้งนั้นแหละนะ สามารถเข้าถึงความสิ้นสุดของการเกิด สามารถเข้าถึงความสิ้นสุดของชีวิต ชาติแปลว่าเกิด นั่นแหละ ทีนี้แต่ละคนสิเอาใจใส่ตัวเองขนาดไหนนะ หลายคนที่เข้ามาในสู่ศาสนา ที่เข้าหาพระ เข้าหาพระอริยะหรือพระสงฆ์องค์เจ้าทั้งหลาย ส่วนมากบ่ได้เข้ามาเอาธรรม บ่ได้เข้ามาหาหนทางพ้นทุกข์ของตัวเองเด้ ส่วนมาก ส่วนมากเด้ ส่วนน้อยก็มีอยู่ดอก อันที่ว่ามาหาทางพ้นทุกข์ ดับทุกข์ ดับตัณหา ดับอุปาทาน หาแนวทางที่สิหยุดการเกิดของเจ้าของเองก็มีอยู่ เปรียบเทียบเท่ากับเขาโค ส่วนผู้มาหาเพิ่มทุกข์ขึ้นมาอีก เท่ากับขนโค บางคนบ่ได้รู้จักดอก พระองค์นั้นเป็นอริยะเจ้าขั้นใดขั้นใดบ่รู้ เวลาไปทำบุญทำทานนำเพิ่น ขออายุยืนมั่ง ขอให้ชนะคดีมั่ง ขอให้ลูกไปสอบได้มั่ง ขอให้หายจากการป่วยจากมะเร็งมั่ง ขอให้ได้สอบเป็นเจ้าเป็นนายเป็นครูเป็นนั่นนี่สารพัด นี่บ่ได้รู้จักความหมายอันแท้จริงของพุทธศาสนา ของหมู่พระสงฆ์องค์เจ้าผู้เพิ่นฝึกหัดปฏิบัติตนเองออกมาจากป่าจากเขา เพื่อสินำความจริงออกมาแสดงชี้แจงแนวทางให้ เพราะมันปฏิบัติเพื่อให้พ้นจากการเกิดเลยเด้ แต่ส่วนมากมันบ่เป็นจั่งซั้นติ สิทานนั่นสิทานนี่ก็เพื่อสิขออายุยืนก็มี ขอให้หายจากโรคที่กำลังเจ็บกำลังป่วยอยู่ก็มี แม้กระทั่งชนะคดีมันธรรมดาเด้ แต่ของเฮ็ดผิดแท้ๆ ก็ยังสิมาลักษณะคือบูชายัญเนาะ ถวายของเพื่อให้ชนะเขา เหมือนสิแหม นั่นแหละ หลายอย่างหลายอัน ถ้าเฮาบ่มาฟังธรรมะแบบนี้นะ ยากเด้ที่สิไปเข้าใจ เพราะหมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาแล้ว บ่ศึกษาพระวินัย บ่ฮู้จักข้อห้าม เมื่อบ่ฮู้จักข้อห้ามก็ปฏิบัติโต พากันเฮ็ดไปทั่วทีปทั่วแดน ตัวเองเป็นผู้นำทางจิตวิญญาณเพื่อให้เข้าถึงพระนิพพาน แต่เมื่อตัวเองบ่ศึกษาแล้ว มันจะเอาหยังมาสอนไผ ก็เลยเฮ็ดไปต่างๆ นานาสารพัดตามคนเก่าคนก่อนที่พาเฮ็ดไว้ แต่ว่าทำบุญก็ขอเอาเด้อ อธิษฐานเอาเด้อ นี่แหม อธิษฐานเอาหยังมันสิไปได้เด้อ แต่ตัวเองบ่เฮ็ดเอง นี่เห็นบ่ มันบ่เข้าถึงหลักความจริงของที่พระพุทธเจ้านำออกมาแสดง ตนเป็นที่พึ่งของตน เบิ่งจิตใจของเจ้าของ ว่าเจ้าของทุกข์เพราะว่าเหตุใด หนทางดับทุกข์เพิ่นก็สอนไว้แล้ว ทุกข์ดับไปเพราะแบบนี้แบบนี้ เพิ่นก็สอนไว้แล้ว แต่บ่ พุ้นไปหาเฮ็ดอีหยังหลอกลวงคน เบี้ยแก้ แก้พ่อแก้แม่ มึงบอกมึงสิไปแก้ได้บ่ มันไปแก้ตัณหาอุปาทานของคนได้บ่ เบี้ยแก้ มีดหมอ อิหยังอีก ลุ้นรวยพันล้าน ร้อยล้าน ลุ้นรวยบ่เลิก ลุ้นทันใจ จั่งซั้นแล้ว หลอกลวงคนต่อไปเลยเด้นั่นน่ะ นั่นแหละ แต่ว่าหมู่ผู้เป็นภิกษุสงฆ์ทั้งหลาย ถ้าตัวเองบ่รู้บ่ถึงแล้วก็จักสิเอาหยังไปสอนเขา ก็เฮ็ดไปนำเขา เฮ็ดไปนำโลก เฮ็ดไปตามใจคนทั้งโลก คนทั้งโลกสิมีหยัง อยากได้ อยากดี อยากมี อยากรวย อยากมีอำนาจ อยากชนะ บ่ฮู้จักตาย บ่ฮู้จักทุกข์ซ้ำเด้ ถ้าอันใดบ่ได้ดังใจแล้วก็ว่าเจ้าของทุกข์ ถ้าเกิดว่าทุกข์จั่งซั้น ทุกข์จั่งซี้ ก็ว่าผู้อื่นเฮ็ดให้เด้ บ่ได้ว่าเจ้าของมาเกิดเองเด้ แม่นบ่ล่ะ จั่งซั้นแล้ว บ่เข้าถึงคำสอนพระพุทธเจ้าเลย บ่ฮู้จักดอกอริยสัจสี่แม่นหยังบุ ถวายเงินดำ 20 บาท สาธุเด้อ เฮ้ย ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 ให้เบิดหนี้เบิดสิน เบิดทุกข์เบิดยาก ถ้าผู้ข้าถืกลอตเตอรี่แจ็คพอตนี่ สิมาสร้างให้ดอกวัดนี่ บุญดีบ่ธรรมดาเด้ เนาะ คือเขาถามเฮาน่ะ อาจารย์ ให้ผู้ข้าถืกลอตเตอรี่เด้อ ที่ 1 เด้อ บ่ ถ้ากูฮู้จักกูก็ซื้อเอาเอง กูสิบอกมึงเฮ็ดหยัง แม่นบ่ล่ะ ก็เว้าความจริงจั่งซี้เด้ล่ะ กูสิให้ถืกแม่นบ่ ถ้ากูฮู้กูก็ซื้อเอาเองตั๊ว กูสิไปบอกผู้อื่นเฮ็ดหยัง จั่งซั้นแหละ หลายอย่างอยู่ดอกที่ ในเมื่อคนที่สืบศาสนาโดยตรง เต็มรูปแบบมันเลยคือหมู่ภิกษุสงฆ์ ก็ในเมื่อภิกษุสงฆ์บ่ฝึกหัดตัวเอง บ่ศึกษาในตัวเอง บ่ศึกษาตามคำสอนพระพุทธเจ้า แล้วก็พากันเฮ็ดผิดนั่นแหละ เดี๋ยวก็เบิ่งหมอ เบิ่งฤกษ์งามยามดี แต่งงานมื้อนั้นดี ขึ้นบ้านใหม่มื้อนั้นดี นั่น ดีพ่อดีแม่มึงบ่ มึงบ่จักไปหาฝึกหัดศึกษานี่ก็ นี่แหละเหตุแห่งความเสื่อมของคำสอนพุทธเจ้า เหตุความเสื่อมของธรรมะ เหตุความเสื่อมของพุทธศาสนา ก็เพราะว่าภิกษุนักบวชทั้งหลาย บ่ศึกษา บ่ทำตามพระวินัย บ่ปฏิบัติตัวเองให้เข้าถึงธรรม บ่เข้าไปถึงความจริงเลย แล้วก็เกรงใจคนพร้อม เขาว่าให้เป่าหัวให้ก็เป่ามั่วไปว่าซั่น มันบ่ได้เป่าเบิดมื้อเบิดเว็นปานนั้นน่ะ เอาไว้หดน้ำมนต์น้ำมันให้ก็เฮ็ดไปเนาะ ที่แหมเพิ่นให้สอนแนวบ่ให้กลับมาเกิดอีกอยู่เด้ เห็นทุกข์ในตนเอง เห็นทุกข์ เห็นเหตุแห่งทุกข์ในตนเอง วิธีดับทุกข์ในตนเอง แล้วทุกข์ดับไปดับแบบใดพี่เด้ นั่นแหล้ว ศาสนาจึงถูกทำลายได้ง่าย เพราะว่าตัวเองทำลายตนเองก่อน ภิกษุสงฆ์นี่เด้ เป็นผู้ทำให้เสื่อม เสื่อมจากยอดก่อนเด้ ยอดก็หมายถึงนักบวชนี่แหละ เข้าไปซะก่อน พุทธเจ้าก็บวชซะก่อน พุทธเจ้าบวช ตรัสรู้แล้ว จึงนำธรรมออกมาสั่งสอน นั่นแหละก็เริ่มจากนักบวช แม่นบ่ล่ะ บัดนี้ลูกศิษย์ลูกหาผู้เป็นสาวกบ่ได้เดินตามตี้ เมื่อบ่ได้เดินตามแล้ว ก็เลยเฮ็ดสิ่งที่เพิ่นแสดงไว้ดีแล้ว ตรัสไว้ดีแล้ว ชอบแล้วเด้อ บ่นำสิ่งเหล่านั้นออกมาแสดง เพราะเจ้าของก็บ่รู้ บ่ฝึกบ่หัด มันก็เลยเสื่อมมาจากยอด ยอดกับบุคคลเนี่ย นอกศาสนาจึงเข้ามาทำลายได้ เพราะว่าในศาสนาของตัวเองนั่นน่ะ บ่เข้าไปถึงแก่นธรรม บ่ว่าแต่แก่นแหล้ว แต่เปลือกกับกะพี้มันก็ยังบ่ทันได้รู้จักอยู่ ยังออกไปนอกๆ ยังไปเทวนิยมนำเขาอยู่ แม่นบ่ล่ะ ไปสร้างพญาครุฑ ไปสร้างพญานาค เอาหัวฤๅษี เอาหัวอีแข่ หัวลิง หัวเสือมาสุบใส่หัวเจ้าของ แล้วก็เอาผ้าเหลืองคลุมตัวเองไว้ แล้วเอาหัวอย่างอื่นมาใส่ แม่นบ่ล่ะ ที่เฮาเห็นนี่ เดี๋ยวก็ตีมีดขายบัดนี้ เนาะ มีดปราบนั่นปราบนี่ เนี่ย สิไปปราบหยังได้ ในเมื่อตัวเองปราบใจตัวเองบ่เป็นเนาะ ปราบใจ ปราบความคิด ปราบสิ่งที่ตัวเองกำลังยึดมั่นถือมั่นในตัวเอง ให้มันสิ้นซากซะก่อน แต่มันสิไปปราบได้ เขาบ่เฮ็ดซ้ำแนวนั้น พระพุทธเจ้าบ่ได้เฮ็ดมีดหมอขายเด้ เนาะ บ่ได้รูปหล่อเหรียญขาย บ่ได้ปั้นนาค บ่ได้ปั้นพญาครุฑ บ่ได้ปั้นงูหรือสิงโต หรือฤๅษีต่างๆ มาขายให้ไผเด้ เนาะ จั่งซั้นแล้ว บ่ได้ดูดวงให้ไผเด้ บ่ได้ไปซิดน้ำมนต์น้ำมันให้ผู้ใดเบิดมื้อเบิดเว็น บ่ได้ไปสักลายให้ไผเด้เนาะ มันเฮ็ดโคตรพ่อโคตรแม่มันหยังเนาะ แม่นบ่ล่ะ จั่งซั้นก็มันเสื่อมก็เสื่อมนำพวกสันดานหมานี่แหละ จักว่าล่ะ นั่นแหล้ว มันกล้าหาญเด็ดเดี่ยวขนาดนี้วะล่ะ พวกนั้น เอ้ย ย้านเขาว่า เขาว่า มึงตกนรก มึงบ่ได้รู้เรื่องเด้นั่นน่ะเนาะ แต่ว่าเรื่องนรกก็มันบ่เห็น หลอกลวงชาวบ้านกินไปซื่อๆ นั่นแหล้ว บ่ได้รู้จักหยังเด้นั่นน่ะ ดูดวงดูฤกษ์จังซี่ก็เป็นอาบัติปาจิตตีย์ หรือทุลใจ หรือทุกกฏ ไม่รู้ รู้จักบ่ล่ะ เบิ่งฤกษ์งามยามดี ให้เขาแต่งงาน เป็นฮอดสังฆาทิเสส มันยังบ่ได้รู้เด้ มันบ่ธรรมดาเด้ เป็นอาบัติใหญ่หนักเด้นั่นน่ะ ชักจูงเฮือนนั่นเอาเฮือนนี่ เหมาะสมกันเด้อ จังซี่ เป็นฮอดสังฆาทิเสส จักว่าล่ะ มันแม่นธรรมดาเด้ มันบ่ศึกษา มันสิเอาอีหยังมาสอนคน ก็มันอยากได้หลายกว่าคนธรรมดาอีกเนาะ มันจนว่ามันได้ใส่ชุดนี้มาตั๋วเอาเนาะ ปั้นนาคปั้นไปหยัง เอาไปให้คนทุกข์คนยาก เด็กน้อยซื้อขนมกินดีกว่า แม่นบ่ ว่าปั้นนาค ปั้นฤาษี ปั้นผี ปั้นครุฑ เฮ็ดกระตุ๊ดของขลัง เฮ็ดนางกวัก เฮ็ดอิหยังอีก พุ่นเอาพ่อเล็กแม่น้อยไปเฮ็ดนางกวักกับอันกุมารทอง จั่งสมบูรณ์ อำตำอยู่ส่ำองค์แดงใหญ่นี่เว้ย ก็เบิ่งเอาว่า จั่งซั้นแหล้ว เฮ็ดบักไข่บักเคย เอ้ย เนาะ มันเป็นโรคขาดสารอาหาร มันสิให้ผู้ใดสมบูรณ์ได้ แนวนั้นก็ดี แต่ความเสื่อมจึงเสื่อมจากยอด ยอดก็คือบุคคล พระพุทธเจ้าเป็นบุคคลแรก เป็นมหาบุรุษแรก บวชเข้ามาน่ะ นำธรรมความจริงอริยสัจสี่ออกมาสั่งสอนแสดง มีผู้รู้ตามเห็นตาม ก็บวชมาเหมือนกัน จึงนำอริยสัจอันเดียวกันออกมาแสดง สมัยซุมื้อนี้มันบ่ได้ศึกษาบัดนี้เนาะ บ่ได้ศึกษา คิดจะเฮ็ดจั่งใดก็เฮ็ดไปตามความเชื่อของเจ้าของเอง แต่ว่าบ่เป็นไปตามความจริง แต่เอาความจริงนำมาเว้ากัน นี่เด้เว้าอยู่นี่เด้ มันย้านไผเป็นอยู่บ่ ถ้าเอาความจริงมาเว้าแล้ว มันบ่ได้ย้านไผเด้ ในเมื่อคนเฮานี่หมดความปรารถนาในความอยากได้และอยากเป็น คำว่าตายนี่มันมีความหมายสำหรับเพิ่นเด้ มันเลยบ่ย้านไผ ก็สิย้านไผหยัง ภาษาตายก็มันก็บ่ย้านไปแฮงแล้วเนาะ ฟังดีๆ เนี่ย แต่ภาษาตาย แต่สิภาษาย้านคน มันบ่มีเด้คนบัดนี้ นั่นแหละ ที่ว่ามันเสื่อม บัดนี้นอกศาสนาเข้ามาทำลายได้ เพราะว่าคนในศาสนาบ่แข็งแกร่งพอ บ่มั่นคงพอ บ่รู้ความจริง อ่อนไหวไปนำเขา เห็นบ่ จั่งซั้นแหละ นอกศาสนาเข้ามาทำลายได้ เพราะว่าคนในศาสนานี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา บ่ปฏิบัติธรรม บ่เข้าถึงความจริง เขาก็เลยทำลายได้ง่าย แต่พวกส่ำใดส่ำหนึ่งขึ้นมาแล้ว จอบถ้าว่าให้ทะกันเนาะ แต่ผู้ใดสอนธรรมะขึ้นมาจั่งซี้ ก็มาด่าพระองค์นั้นด่าพระองค์นี้โลด มันจั่งเก่ง จั่งดังเนาะ นี่แหละ มันเลยเฮ็ดให้ภิกษุกับภิกษุก็ทะเลาะกันบ่แฮงอยู่ดอก เพราะว่าหยัง มันบ่ได้ไปศึกษาแนวเดียวกัน จั่งซั้นน่ะ ถ้าศึกษาแนวเดียวกัน มันก็แข็งแกร่งเสมอกันตั๊ว เอาบ้านละ 10 องค์กันนะ พระในประเทศไทยนี่เนาะ มันมีบ่ล่ะบ้านละ 10 เนาะ อันนี้ 10 บ้านละหนึ่งตี้ มันเป็นซั่นเด้ 10 ละหนึ่ง ซั่นแหละ ตอนนี้พวกเฮา นี่คือภัยนอกศาสนาเข้ามาได้ เพราะว่าคนทางในนั่นน่ะ บ่ฝึกหัด บ่ศึกษา บ่เข้าถึงความจริงในตนเอง ภัยในแตกก่อนเด้ รู้จักบ่ ภัยทางใน ภัยในใจของเจ้าของเอง เจ้าของบ่มีที่พึ่ง เจ้าของบ่เป็นตัวของตนเอง ตัวเองที่ว่าบวชตามพระพุทธเจ้ามานี่ มันบ่แม่นบวชตามเด้ บวชนำอยู่ แต่ว่ากูบ่เฮ็ดตาม รู้จักบ่ล่ะ พุ้นไปหาเฮ็ดแนวอื่นพุ้น บัดนี้ภัยนอกก็เลยเข้ามาได้ เพราะว่าคนข้างในบ่สามัคคี บ่เป็นหนึ่งเดียวกัน บ่ฝึกหัดตนเอง อยากรวยไผอยากรวยมัน เนาะ โอ้ย ก็คิดเบิ่งดีๆ นะ ตะกี้เขาเฮ็ดหยังขาย จตุคามรามเทพ เดี๋ยวนี้อยู่ไส เดี๋ยวนี้รุ่นหยังบัดนี้ รุ่นรวยพันล้านบ่ หรือรุ่นใด จักหน่อยก็เสื่อมไปอีก แต่ว่าธรรมคำสอนของพระพุทธเจ้า อันบุคคลที่สืบมาก็เสื่อมไปนำเด้ ราะว่านี่แหละ พากันหลงใหลอิหยัง เอาละ เอา ผู้ใดได้ก็ได้ ผู้ใดบ่ได้ก็แล้วแต่เด้ บัดนี้ ภัยอันเกิดจากการแก่ การเจ็บ การพลัดพรากจากสิ่งที่รัก อันเกิดจากการตาย หรือภัยแห่งความตาย มันมีอยู่กับเฮาตลอดเวลาเด้อ นี่คือภัยในของเฮาที่เฮาจะต้องสมควรขจัด ว่าเฮ็ดจั่งใดก็ช่าง มันบ่อาจสามารถไป แค่เว้าให้ฟังซื่อๆ เฮาบ่อาจสามารถไปบังคับความคิดเห็นของผู้อื่นให้มาเป็นความคิดเห็นตรงกับเฮาได้ดอก ฉะนั้นเฮาต้องบังคับตัวเองให้เห็นตามความเป็นจริง ตอนนี้โลกกำลังมีภัย เห็นบ่ล่ะ ซึ่งจริงๆ แล้วมันมีภัยมาตลอดนั่นแหละ ภัยอันเกิดจากเกิด ความเกิด ความแก่ ความเจ็บ และความตาย นี่มันมีมาตลอด เมื่อเฮาเริ่มเกิดแล้ว เฮาก็เริ่มตายเหมือนกันล่ะ การเกิดคือการเริ่มตายเนาะ การพบก็คือการเริ่มจาก บางคนเฮามันบ่จากกันเป็น ก็ต้องจากกันตาย นี่คือภัยอันเฮาสมควรสิขจัด ทุกข์เกิดขึ้นจากหยัง ทุกข์เกิดขึ้นจากความยึดมั่นถือมั่นในความอยากได้และอยากเป็น นั่น สาเหตุมันก็อยู่ในนี่นะ วิธีดับทุกข์เพิ่นสอนแล้ว นั่นแหละ ฉะนั้นจงขจัดภัยออกให้ตัวเอง ให้มันสิ้นออกจากวัฏสงสารอันนี้ อยู่ยากไปเรื่อยๆ เด้อ ภัยในพุทธศาสนา หมู่ภิกษุสงฆ์บ่ฝึกหัดปฏิบัติ เป็นหนึ่งเดียวกัน ผู้ปฏิบัติมีอยู่แต่น้อย เปรียบสุดดังว่าเขาโค ผู้ไม่ปฏิบัติมีมาก ดุจดังขนโค ความเสื่อมถอยหน่อยลงของความจริงเลยบ่ถูกนำออกมา เพราะว่าผู้บวชบ่ไปเข้าถึงความจริง เลยบ่กล้าเอาความจริงออกมาแสดง มันจะเอามาแสดงได้มันบ่ฮู้ มันมีแต่เอาความปลอม เอาความเชื่อ ว่าเฮ็ดหยังอยากได้หยัง อธิษฐานเอาเด้อ ขอเอาเด้อ ให้ทานมันก็ยังบอกให้ขอไหม แม่นบ่ล่ะ อธิษฐานเอาเด้อ อยากได้หยังขอหยัง ตั๋วแต่คน เดี๋ยวก็ไปสร้างกำแพง เนาะ เดี๋ยวก็ตั๋วขายอันฝ้ายผูกแขน ตั๋วขายหญ้าคาเอามาพันๆๆ ตั๋วขายหมากคูนเอาด้ายพัน แม่นบ่ล่ะ พุทธาภิเษกนั่นนี่ สร้างเหรียญเจ้าของออกมาอีกเด้ เนาะ สร้างหาสแต็กยังเหรียญเจ้าของ มันสิกันพ่อกันแม่มึงได้บ่ รู้จักบ่ พ่อแม่คือหยัง ตัณหาอุปาทานนั่นแหละพ่อกับแม่ สร้างปันกันกิเลสได้บ่ มันเพิ่มกิเลสให้เขาได้นั่นน่ะ เอาไปถือไว้เฮ็ดหยัง เดี๋ยวก็หกเฮือนเนาะ หกเฮือน หกเฮือน นั่นแหล้ว จังซั่นแหล้ว มีผู้ใดสิว่าแบบนี้บ่ละบาดนี่ เนาะ นั่นแหละ อันคือว่าอธิษฐานเอาเด้อ อยากได้หยังขอเอาเด้อ เจ้าของเอาไปขายเฮ็ดหยัง มันคือบ่อธิษฐานเอาเองเนาะ จังซั่นตั๊ว เฮ้ย พุทธาภิเษกพะนะ มันจะได้ต้นชาติแท้ พระพุทธเจ้าเพิ่นตรัสรู้ความจริงอันประเสริฐพอแฮงแล้ว จึงสิไปบวชพระพุทธเจ้าได้พุทธาภิเษก รู้จักบ่ พุทธาภิเษก หมายถึงว่าไปบวชพระพุทธเจ้าเด้ เนาะ อาจหาญ แนวบ่ดี สารเลว ไปเสกอิหยังกับเพิ่น บาทขอกิน สิไปเสกเพิ่นได้จั่งใด นั่นแหละ ภัยอันตรายอันเกิดจากภายใน หมู่ภิกษุสงฆ์ทั้งหลาย บ่ศึกหัด บ่ศึกษาพระวินัย บ่ปฏิบัติตนเองให้เข้าถึงธรรม ก็เลยหาแนวจั่งซั่นล่ะ มาล่อคนเข้าวัดว่าซั่น เฮาก็คือบ่ได้ล่อไผ แม่นบ่ซั่น ด่าเปล่งปลั่งเปล่งปลั่งก็แล้วก็คือมาอยู่เด้ล่ะ แน่ นี่เพราะเขาเข้าถึงความจริงของเขา ทีแรกฟังเบิ่ง ฟังทีแรกก็สูนอยู่เด้เนาะ เอ้า คือว่าบ่ม่วนแท้หลวงพ่อนี่ เอ้ย มันซังคักว่าเด้บัดนี้ เว้าไปเว้ามา ฟังไปฟังมา เอ้า กูเป็นแนวนั้นเบิด มันก็ยอมรับซั่นตั๊ว นะ บ่ได้มีเหรียญเด้ล่ะ มีอยู่องค์เดียวนี่ ผู้ใดอยากได้ก็บ่ หาผูกใส่คอเอาไป จั่งซั่นแหล้ว เอาธรรม เอาความจริงนำไปปฏิบัติตนเองเด้อ บ่ได้ไปงมงายไร้สาระอิหยังเด้จั่งซั่น มันบ่มีสาระอิหยังเด้จั่งซั่น รุ่นนั่นรุ่นนี้ รุ่นพ่อรุ่นแม่มึงบ่เนาะ จั่งซั่นแหล้ว มันบ่ได้มีแนวใดกันตายได้เด้อ บ่มีสิ่งใดกันความตายได้ บ่มีสิ่งใดกันความเจ็บปวดป่วยได้ บ่มีสิ่งใดกันความพลัดพรากได้ จักบ่ล่ะ บ่มี ถ้าเฮาปฏิบัติตามพระพุทธเจ้าได้ นั่นแหละ สิ่งที่กันคือตนเอง กันตัวใด ตัณหาและอุปาทาน จะให้มันมีความอยากได้และความอยากเป็นหมดสิ้นไปจากใจ บ่มีเกิดอีก บ่มีทุกข์อีกบัดนี้ เนี่ย วิธีเพิ่นก็สอนอานาปานสติ บ่ได้สอนยากส่ำแหม สอนอันเดียว ทรงฌานเจริญฌาน เพื่อให้จิตมันตั้งมั่น เมื่อจิตมันตั้งมั่นแล้ว ปัญญามันก็เกิด เมื่อมีความสงบแล้วมันก็เห็นสิ่งที่บ่สงบ คือความคิดมันแล่นไปหมุนไปเรื่องนั้นเรื่องนี้เรื่องนี้เรื่องนั้น แล้วมันก็รู้เท่าทันว่า อ๋อ กูบ่ไปกับมึงก็แล้วกันหน้า เท่านั้นตั๊ว สมาธิจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว มันก็เห็นเองดอกบัดนี้ ปัญญาก็เกิดตั๊วบัดนี้ แล้วจั่งซั้นล่ะ นั่นแหละ โลกนี้อยู่ยากขึ้นเด้อ เมื่อมีแผ่นดินถล่มแล้วก็ย่อมถล่มอีก น้ำกับดินสิมาพร้อมกันเด้อต่อไปนี่ อยู่ระหว่างกลางพรรษา นี่ พวกอันนั้นอย่าพากันประมาทเด้อ ภาวนาไว้ ผู้ใดมีนะมัตถุ ท่องได้แต่นะมัตถุ พุทธานังก็ท่องนะมัตถุไป ผู้ใดพุทโธก็พุทโธไป ผู้ใดจับลมหายใจได้ก็จับไป ผู้ใดทรงฌาน เจริญฌานด้วย หรืออันใดได้ก็เฮ็ดไปนั่นแหละ ตายบ่ ตายคือเก่านั่นแหละ ตายคือเก่าได้ เฮ็ดได้ก็ดี จักว่าล่ะ แต่ว่ามันต่าง ว่าพวกเจ้าสิตายย่นระยะทางในการเวียนว่ายตายเกิด หรือพวกเจ้าสิบ่มาเกิดอีกเลยนะ เมื่อแผ่นดินไหวมันเกิดแล้ว แผ่นดินตึกถล่มก็เห็นแล้ว ต่อไปก็ถล่มอีกคือเก่า เพราะมันนำร่องให้แล้ว นั่นแหละ ภาคเหนือ ภาคกลาง ภาคใต้บ่ปานใด แต่เหนือกับกลางแน่นอน ตะวันออกก็บ่ปานใด ภาคที่ปลอดภัยที่สุดคือภาคอีสาน มวลดินมันมีความหนาแน่นกว่ากัน และมีอริยะเจ้าอยู่ในภาคอีสานมาก มากก็อยู่หว่าง 10 องค์นั่นแหละ บ่หลายดอก คน 70-80 ล้านก็ 10 หนึ่ง เอ้า ต่างกันบ่ล่ะ นั่นแหละ นี่บอกไว้เด้อ ซ่างมันคิดได้ ถ้ามันคิดออก ซ่างมันผุดขึ้นมาให้เว้าก็เว้าเด้ ที่จริงฮู้ดอกว่าเว้า ถ้ามันบ่เกิดเดี๋ยวก็ว่ากูแนวนั้นแนวนี้อีก แต่มันเกิดแล้วจั่งเว้า เดี๋ยวก็ว่าอ้างอีกเนาะ โอ้ย จักสิเอาแม่งแนวใด นั่นแหละ พวกอยู่เมืองนอกก็บอกแล้ว 2 ปี 3 ปีแล้ว บอกว่าต่อไปสงครามสิลามออกไปเรื่อยๆ เด้อ สงครามสิลามออกไปเรื่อยๆ เรื่อยๆ อย่างน้อยๆ พวกเจ้ามีที่พึ่งทางใจของตัวของเอง มีหลัก ที่บอกว่าพวกอยู่เมืองนอก เมืองนอก ถ้าพออยู่พอกินแล้วก็กลับบ้าน ก็บอกด้วยว่ากลับบ้าน คนอีสานนั่นน่ะ นี่เป็นถิ่นฐานแห่งคนบุญ คนที่มีบุญเป็นพื้นฐานอยู่แล้ว คนอีสานนั่นน่ะ ไปทางใดก็เอิ้นกันกินข้าวเด้ นั่นน่ะ มีทาน มีจาคะ มีความเคารพนับถือผู้เฒ่าผู้แก่ซึ่งกันและกัน นั่นแหละ มีความกตัญญูเป็นพื้นฐานอยู่แล้วเด้ พวกอยู่เมืองนอก ถ้าพออยู่พอกินหนี้สินเบิดแล้วก็กลับมาซะ มันก็หากินซ้ำตายหนึ่งดอก ไปก็เลย จักสิรวยปานใดเดี๋ยวนี้ เนาะ สตีฟ จ็อบส์ หยังมันก็ตาย มันก็รวยคือหยังนี่ตั๊ว แม่นบ่ล่ะ มันตั๊วเป็นผู้เฮ็ดเฟซบุ๊กขึ้นมาแหม ตายปะล่ะ เห็นบ่นั่นน่ะ ซั่นตั๊ว มันรวยตั๊วนั่นก็เลย นั่นแหละ จั่งว่าพวกอยู่เมืองนอก ทรงฌานเจริญฌานเป็นแล้ว จับจุดอารมณ์เป็นแล้ว ก็อยู่จั่งซั่นแหละ อยู่ก็อยู่ตายคือเก่านั่นแหละ บ่ว่าสิรอดเด้เดี๋ยวนี้ ตายคือเก่า แต่ว่าพวกเจ้าสิตายต่ำหรือตายสูง พวกเจ้าสิตายไปต่อมรรคผลข้างบน หรือเจ้าสิไปตายลงนรกเท่านั้นเด้ พูดถึงเรื่องตายมันก็ตายคือเก่านั่นแหละ แต่ว่าองค์แห่งฌานที่พากันทรงฌาน หรือผลแห่งฌานนี่ สมาบัตินี่ หรือปีติเหล่านี้สิรักษาชีวิตพวกเจ้า รักษาชีวิตไว้ เพื่อให้ได้มรรคผล จักบ่ล่ะ บางคนอาจสิเก่งในเรื่องทรงฌานอยู่ แต่ว่าโสดาสกิทาคาบ่ทันได้ อนาคาอรหันต์บ่ทันได้ องค์ฌานดังนี้สิรักษาเจ้าของเองไว้ดอก อาจสิรอด อาจสิรอดจากเหตุการณ์ต่างๆ เพื่อสิรักษาชีวิตนี่ เห็นบ่ รักษาชีวิตไว้ เพื่อสิเข้าถึงธรรมได้นะ แต่บางคนสิทรงฌานอยู่นั่น หรือทำให้บ่อยทำมากจะเกิดความเคยชินแล้ว บางคนในขณะที่มันตึกถล่มลงไปสิปุ๊บ เข้าสู่ความลมหายใจ หรือกั้นลมหายใจก็ว่าไป บ่แน่เด้ อนาคามีถึงอรหันต์ได้เด้ นี่ เนี่ย อันที่แนะนำอยู่เดี๋ยวนี้ มันมีตั้งแต่เป็นผลอันสูงสุดที่เฮาบ่คาดคิดว่าเฮาสิได้ถึงขนาดนั้นทำเด้ นั่นแหละ จึงบอกให้ เป็นวิธีที่ง่าย ชาวบ้านยังมีผัวมีเมียอยู่ก็ซ่าง พวกเจ้าก็ฝึกไป ยังต้องการความรักระหว่างเพศอยู่ พวกเจ้าก็ฝึกหัดตัวนี้ไว้เป็นเครื่องป้องกันตัวเองนำ จักบ่ล่ะ เวลามันจนมุมจนตอกแล้ว เจ็บปวด บ่มีผู้ใดรองรับกันได้ มันก็ดึงเข้าลมหายใจเอง บาดสิตายแล้วจักสิไปเอิ้นหาไผ มันก็ฟึบรวมเข้ามาในลมหายใจเอง ตายในลมหายใจจังซี่มันดีกว่าตายเพราะว่าคิดถึงผู้นั้นผู้นี้เด้ นั่นแหละ ปีนี้แหละ น้ำก็สิหลาย แผ่นดินก็ไหวอีก ในช่วงพรรษานี่ ถ้าเบิ่งโลดว่าหยัง เว้าแม่งโลดซะ มันได้เว้า ตะกี้บ่เว้า เดี๋ยวเขาจะมาฆ่า จั่งซั้นแหละ มันเป็นร่องแล้วเด้อ เมื่อมันเป็นร่องแล้ว ภาคเหนือ ภาคกลาง ภาคใต้หน่อยหนึ่ง ภาคตะวันออกบ่ปานใด ภาคอีสานปลอดภัยนะ บอกขนาดนี้แหละ มวลดินอีกอย่างหนึ่งก็คือกำลัง กำลังพระอริยะเจ้ามันมีอยู่นะ นั่นแหละ คนได้เป็นผู้ทำลายโลกเอง คนได้เป็นผู้ทำลายธรรมชาติเอง โลกนี่เสื่อมสลายพัง สิยืนยาวหรือบ่ยืนยาว เพราะว่าคนเด้ แม่นบ่ล่ะ ความโลภของคนเด้ ขุดภูเขา ขุดโลกลงไป เป็นสระเป็นหลุมลึก ก็นั่นแล้ว มันบ่มีความสมดุลกับความโลภคนเด้นั่นน่ะ แม่นบ่ล่ะ ความโลภคนเด้ สระบุรีเดี๋ยวนี้ภูเขามันเสียไปหลายลูกแล้วเนาะ แล้วก็ความโลภคนเด้นั่นน่ะ ทำลายโลก มันบ่แม่นธรรมชาติแบบนั้นเด้ ธรรมชาติโดยความโลภของคนเด้ทำลายเอง จั่งซั้น อย่าไปโทษแต่ว่าธรรมชาติโดยบ่มีเหตุตาย เหตุก็เกิดขึ้นจากความโลภจิตใจของคนนั่นเอง มันรู้จัก มันบ่มีวันพอนะ จั่งซั้นแหละ อันใดพวกใดเฮ็ดก็เฮ็ดเด้อ บ่เฮ็ดก็ซ่างเด้ เฮาก็ซ่อยไผบ่ได้คือกัน เฮาก็เฮ็ดอยู่ก็ตายคือกัน ฟังไว้ดีๆ เด้อ บ่มีไผรักษาไผได้ ยิ่งความเจ็บป่วยและความตายนี่ บ่มีผู้ใดป้องกันให้ไผได้ ล้านเปอร์เซ็นต์เลย บ่มีผู้ใดป้องกันความป่วยผู้ใดได้ บ่มีผู้ใดป้องกันความตายผู้ใดได้ อย่าไปเข้าใจว่า คืออย่างเขาว่า หลวงพ่อช่วยด้วยเนี่ย กูจะซ่อยไผได้ กูก็อยู่แต่กู เนาะ ห่าเทื่อไปย่างไปเหยียบหิน ก็โยะลงไป มันเจ็บไหม เนาะ จั่งซั้นตั๊ว หลวงพ่อก็ป่วยคือกันไหม แล้วก็สิไปตายคือกัน สิไปซ่อยไผได้เดี๋ยวนี้เนาะ นึกถึงได้ สมมุติว่าตายตอนนึกถึง เจ้าก็ไปสวรรค์หนึ่งเด้ แต่ดีอยู่มันไปสวรรค์ เฮาก็เป็นหนึ่งในพระรัตนตรัยนั่นเหมือนกัน เรียกว่าสังฆานุสติ เฮาบ่เอาสวรรค์ เฮาบ่เอาพรหมโลก ให้ฮู้อยู่ ก็บอกอยู่ว่าบ่เอาหยังเลย ใช้ฝึกหัดตนเองนั่น หนักแน่นในลมหายใจกับทรงจุดอนุโลมนี้ ให้หนักแน่นอยู่หม่องนี้ ถึงเวลามันเป็นเอาเองดอกนะ บรรลุบ่บรรลุก็ซ่างหัวมันดอก ขอให้ลมหายใจเป็นที่หนึ่ง จุดอุณาโลม อาการปีติ หรือเรียกว่าปราโมทย์นะ มีจิตที่ปราโมทย์ ช่ำชื่นและเบิกบาน ตื่นรู้อยู่จั่งซี้ตลอดนั่นนะ นี่ ตัวนี้เป็นผลของลมหายใจ อยู่หม่องนี้ เฮ็ดไปจนตายพุ้นละ บ่มีผู้ใดบ่ตายเด้ สิมาอันขอพึ่งบารมีหลวงพ่ออีหยัง ของไผของมันเด้ มันเอาให้กันบ่ได้แหมเนาะ คือเขาว่าเด้อ เอิ้นหาแต่หลวงพ่อ เอิ้นหาตายบ่ กูสิไปซ่อยไผได้ กูก็อยู่แต่กู ห่าเทื่อกูก็นอนหลับอยู่ คือจั่งซั้นแหล้ว แหละ พยายามอยู่กับลมหายใจ ให้ตนเองเป็นที่พึ่งของตนเองนะ ตราบใดที่เฮาไปยื่นมือขอความช่วยเหลือจากผู้อื่นนั่นแหละ มันสิพ้นจากทุกข์ได้จั่งใด มันคาคิดแต่ว่าผู้อื่นสิซ่อยแหม แม่นบ่ล่ะ พุทธเจ้าเพิ่นบ่ได้ไปพึ่งไผเด้นั่นน่ะ ให้พึ่งตนเองกับความจริง ชื่อว่าพึ่งตนพึ่งธรรม นี่ เอาความจริงเข้ามาพิจารณาในกายเจ้าของเอง พิจารณาในใจของตัวเอง กายกับใจ รูปกับนาม นี่แหม พิจารณาให้มันดูแจ้งจนว่ามัน เกิดความเห็นตรงว่า วางได้โดยความเห็น นี่เรียกว่าสัมมาทิฏฐิ เห็นตามความเป็นจริงได้แล้ว ก็เหลือแต่การอยู่ในปัจจุบันเท่านั้นเด้ เข้าใจบ่นี่ ปัจจุบันคือลมนี่ คืออุณาโลมนี่เท่านั้นเด้ ทำเป็นผู้มีจิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง แล้วท่านจะรู้ซึ้งถึงธรรมทั้งปวงเองดอกนะ เฮ็ดเอาตั๊ว นั่นแหละ ผู้ใดฝึกได้ก็ฝึกเอา มันเป็นเครื่องพึ่งตนเอง เป็นสมบัติของเจ้าของเอง ภาคเหนือมีอีก ภาคกลางมีอีก เด้อ มันได้เคยเป็น มันก็เป็นอีก เป็นละเด้บาดนี้ ไหลไปเรื่อยเด้อ อะไรบอก พวกเจ้าพยายามอยู่กับตนเองให้มันเป็น อยู่กับอานาปานสติ คือลมหายใจเข้าออก ผลของอานาปานสติคือประคองลมหายใจเข้าออก ก็เกิดอาการปีติเกิดขึ้น มันก็เลยเป็นปีติปราโมทย์ หรือว่าเป็นผู้ทรงฌาน เจริญฌาน ชาพะคุโร พยายามหนักแน่นในฌาน ในอารมณ์ที่เป็นหนึ่ง ชาพะคุนี่ ชาหมายถึงฌาน การเพ่งอยู่อันหนึ่ง คุนี่คือหมายถึงคารุ แปลว่าหนักแน่น ให้จิตตั้งมั่นอยู่ในอารมณ์ที่เป็นหนึ่ง อาการปีติมันก็เกิดอยู่ในหั้นเอง และ สติจึงสำคัญ สติคือการนึกถึง นึกถึงหยังก่อน นึกถึงลม เมื่อรู้ลมเข้าออกประคองเอาไว้แล้ว แน่ อาการปีติมันก็เกิด แน่ เมื่ออาการปีติมันเกิด ปัสสัทธิมันก็เกิด คือจิตมันผ่อนคลาย มันบ่ไปคิดถึงผู้นั้นผู้นี้ เมื่อปัสสัทธิมันเกิด สมาธิมันก็เกิด จิตมันก็ตั้งมั่น เมื่อจิตมันตั้งมั่นแล้ว ปัญญามันก็เห็นเองนั่นแหละ เรื่องใด เห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงบ่เที่ยง บ่จีรังยั่งยืน ก็ว่าไป มันก็เข้าสู่สังขารุเปกขาญาณ ก็เข้าสู่คำว่าอุเบกขา เข้าสู่คำว่าเห็นอาสวะแห่งตนเอง มันก็ละอาสวะของมันในหั้นแหละ ตอนที่มันอยู่น่ะ มันละแล้วล่ะ แต่เฮาบ่ฮู้จักว่ามันละ มันบ่ได้ละด้วยการคิด การบ่นำสิ่งทั้งหลายทั้งปวงเข้ามาคิดน่ะ เรียกว่าละ บ่แม่นละต้องตัดอย่างนั้น ต้องตัดอย่างนี้นะ คือแต้วอ้วนปัญญาอ่อนน่ะก็เลยอธิบายสักกายทิฏฐิแบบละเอียดซั่น สิอธิบายอีหยัง ตายเท่านั้นหนึ่งนะเนาะ เกิดมาตายแล้วมันก็จบแล้วตั๊ว แล้ว พวกนี้พวกอันผู้หญิงจะเป็นประสาท เฮาเว้าอยู่นี่เป็นปีแล้ว อันเรื่องแนวจั่งซี้ ก็ยังสิอธิบายอยู่ หนังสือมีให้อ่าน จะไปอ่านตี้เนาะ พวกเขาอธิบายอยู่ พวกเขาเอากิ่งบ่แฮงเลย บ่ได้เอาหลักการแล้วเด้ นั่นแหละ เพิ่นก็ฟังกันเดี๋ยวนี้แหละ ทั้งอ้วน ทั้งประสาท แล่นลงตึก 13 ชั้น สมน้ำหน้า น้ำหนักลดแน่บาดนี้ อ้วนใหญ่กว่าอันแม่เล็กพ่อน้อยอีก สงสัยสิ 135 โลเนาะ พ่อเล็กแม่น้อยอยู่วาง 100 โลนึงเด้ จั่งซั้นแหล้ว ต้องอธิบายหยังดอก เลิกการอธิบายขยายความ เลิกคิด เลิกนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง เลิกหาเหตุ เมื่อเลิกหาเหตุ ไม่มีเหตุต้องให้รู้อะไรอีก ผลก็คือหยุดเหตุได้แล้ว หมายถึงดับความทุกข์ได้แล้วเด้นั่นน่ะ มันทุกข์เพราะว่ามันคิดอยากฮู้คำตอบเด้ ต่างๆ นานาสารพัดมานี่ เกิดอีหยังขึ้น มีแต่เอาคำตอบ คืออยากได้ซื่อมันว่าจั่งใด ผิดหรือถูก นี่แหม มันบ่มีผิด มันบ่มีถูก มันบ่ต้องการคำตอบ ถ้าสิปล่อยวางจริงๆ มันต้องบ่มีเหตุผล เข้าใจบ่นี่ นั่นแหละ ว่าซั่นสิว่าให้ทรงฌาน ทรงฌานอยู่นี่ ถ้าพวกเจ้ามีความรู้สึกเดียว จิตเดียวอันหนึ่งเนี่ย มันก็รู้ไปเบิดคือเก่าแหละ แต่ว่าอย่าดึงสิ่งที่รู้ ที่เห็น ที่ได้ยิน ได้ฟัง ได้ดมกลิ่น สัมผัส รู้สึกทางกาย เข้ามาคิดมานึก มันหยุดแล้วเด้นั่นน่ะ ก็อย่าเลิกคิด เลิกนึกปรุงแต่งทั้งหลาย อย่าไปหาซื่อมัน จั่งว่าผู้คนรักษาตัวเองเด้อ ตนเป็นที่พึ่งของตนเด้อ มันบ่มีผู้ใดพึ่งผู้ใดได้เด้น่ะ มันบ่มีผู้ใดปวดแข้วแทนเฮาได้เด้ เนาะ ได้อยู่บ่วะ เห็นมันจะเพ้อเจ้อว่านั่นแหละ ว่าได้นั่นเนาะ เอาเงินไปจ้างให้ผู้อื่นปวดแทน มึงดูเหตุใด มันมีทางปวดกว่าเก่าอีกทั้งศูนย์ เสร็จแล้ว เอาเงินไปจ้างป่วยดู จ้างผู้อื่นป่วยให้ได้บุ นั่นแหละ เงินไปจ้างตายเบิ่งดูบัดนี้ บ่มีทาง เจ้าสิไปหนีไปลี้อยู่หม่องใด ความตายมันอยู่ในฮูดังพวกเจ้านั่นหนึ่งเนาะ คนเฮาเริ่มต้นจากลมหายใจ มีชีวิตยืนยาวมาได้ เพราะว่าลมหายใจเข้าออก แล้วก็ต้องสิ้นสุดและจบลงโดยหมดลมหายใจเด้ แน่ สิ่งที่อยู่ในตัวเองแท้ๆ ยังบ่คิดถึง นั่นแหละ วิธีฝึกก็ง่ายแล้ว บอกแล้ว อยู่ยากขึ้นแล้วเด้อ น้ำก็สิหลายปีนี้ หลายมากๆ มันมีอยู่บ่หนาวเดือน 4 เดี๋ยวนี้เนาะ รู้จักบ่ จั่งซั้นแหล้ว มันบ่มีเด้ หนาวเดือน 4 กับหนาวเดือน 5 นั่นแหละ ดินก็เห็นแล้วนี่ ดินถล่มเนาะ บัดนี้น้ำเด้บัดนี้ น้ำแล้วจ้ะ ดิน น้ำ ไฟ ไฟนี่ก็เกิดอย่างหนึ่งดอกนะ เป็นหย่อมๆ มานะ แล้วจั่งมาลมทีหลัง จั่งซั้น ผู้ใดคิดได้ก็ได้ บ่ได้ก็ซ่างเด้ บ่ได้งึดเด้เนาะ เฮ็ดเอาก็ได้เด้ เฮาเฮ็ดก็เฮ็ด เฮาก็ได้ของเฮา เฮาเฮ็ดเด้ ได้หยัง ได้ความสงบ ได้ความบ่คิดมาก บ่แม่นได้อิหยังที่มันเป็นวัตถุสิ่งของ บ่แม่นได้รวย บ่แม่นได้ทองเด้ อันนั้นมันได้มาคือเก่านั่นแหละ แม่นบ่อยากได้หั้นได้ดอกนะ จั่งซั้นเนาะ ตาสินเฮา จั่งซั้นแหละ จั่งว่าพวกหลังจากเฮามุงหลังคาโรงรถเฮาแล้ว แล้วก็เฮ็ดที่พักไว้ซะ อันพวกของอันสมชายหมู่นั้นนะ พากัน งานมันก็เบาระบางลงก่อน เฮ็ดที่พักของคนอื่น เพราะคนสิไหลเข้ามาจากเทิงอุทกภัย จากเทิงธรณีภัยนั่นแหละ อย่าลืมเด้ อันมันมีอยู่แล้วล่ะ เร่งปลูกหมากไม้แนวอยู่แนวกินไว้ คนปันกันกินเป็นหยังเนาะ นี่เว้าความจริงเด้อ บ่ได้นั่นเด้ แต่ว่าคือว่าล่ะ ว่าเฮาเห็นอยู่ผู้เดียวจักสิเนาะกับไผ เวลาเนาะ เดี๋ยวเบิ่งผู้นั้นผู้นี้ซึ่งลึงอยู่ บ่มีสมองจักคนเอาโลด ว่าแต่เว้าเรื่องไปเนาะ เดี๋ยวเบิ่งผู้ใดก็ซึ่งลึงอยู่ว่านี่ โอ้ยเนาะ เพราะฉะนั้นเฮาสิปลูกสิ่งที่มันเป็นหมากง่ายใหญ่เร็ว หมากมี่ หมากขนุน เนี่ย เป็นหมากง่ายใหญ่เร็ว ถ้ามันบ่มีกินจริงๆ ต้มกินดิบๆ มันก็อิ่มได้คือกันเด้ กินแม่นฮอดเปลือกมันตั๊ว แต่คนมันหิวมันกินได้เบิดตั๊ว แม่นบ่ตาสิน กินเปลือกก็ได้ตั๊ว มันยากอีหยัง อะไรครับ เป็นหยังเฮาคือนิยมปลูกสิ่งที่มันกินได้ แล้วต่อไปคนสิได้มาอาศัยเฮานั่นแหละ คนบ่ มันบ่มีหม่องอยู่ บ่มีหม่องไป พอได้อยู่ พอได้รักษาชีวิต อยู่ได้กินแนวก็เอาดอก ความหิวเป็นโรคอย่างยิ่งเด้ ฆ่าคนได้เด้ ความหิว แม่นบ่ หิวนี่ฆ่าคนได้เด้ แต่ได้กินอิหยังแหน่ ไม้ผุเขา ฮ้องท้องแหน่ มันเซาหิวมันก็บ่ฆ่าเด้เนาะ นี่บ่ไม้ผุดอก เบื่อพวกนี้ก็กินแม่งโลด เห็นบ่ ผลไม้เป็นทุกชนิดเด้ปีนี้ เนาะ ดกอีกต่างหาก นี่ธรรมชาติมันก็พยากรณ์เอาเองดอก ผลไม้ดกทุกชนิดเลย หนาวเดือน 4 เดือน 5 มันเคยมีมาที่ไหน แต่เมื่อหนาวเดือน 4 เดือน 5 นั่นแหละ แล้ววางภัยอันเกิดจากธรณีภัยและอุทกภัยตามมาแน่นอนอยู่แล้ว อันนี้เฮาเอาตามธรรมชาติที่มันเป็นครับ เพราะว่าเฮาบ่มีญาณ เฮาบ่ได้หยั่งรู้อิหยังดอก เฮาก็ว่าสังเกตธรรมชาติเอา จั่งซั้นตั๊ว คือคนโบราณตะกี้สังเกตธรรมชาติ ถ้ามดคาบไข่นี่ฝนตกแล้วเด้เนาะ จั่งซั้นแหล้ว ก็สังเกตธรรมชาติเอา ตัวของเฮาบ่มีญาณแหม นั่นแหละ พวกเจ้าว่าปีนี้หนาวนานบ่ หนาวนานเด้ แปลกประหลาดบ่ล่ะ จั่งซั้นแหละ เนี่ยก็สังเกตธรรมชาติเอาตั๊ว นั่นแหละ สารพัดภัยในการเกิด เฮาก็เทศน์มาเรื่อยๆ เลย พวกเจ้าเกิดมา พวกเจ้าบ่เจออันหนึ่งก็เจออันหนึ่งนั่นแหละ เริ่มจากนี้ ธรณีภัยอันเกิดจากแผ่นดินถล่ม อุทกภัยอันเกิดจากน้ำท่วม เห็นบ่ วาตภัยอันเกิดจากลมพายุหมุน ลมสราตัน บ่แม่นคำเว้าคล้องจองเลย คำว่าลมสราตันน่ะ คือทำให้ผู้ ลมนี่สามารถทำให้คนเสียชีวิตได้ เลยเอิ้นลมสราตัน จั่งซั้นแหละ หยังอีก อัคคีภัยคือไฟ อสุนีบาตภัยคือฟ้าผ่า ฟ้าผ่าบ่ได้เลือกเด้ซุมื้อนี้เนาะ จักสิอยู่นำต้นไม้ต้นหมอกอิหยังอยู่ไสก็ซ่าง เขาว่าผ่าในที่สูง บ่แม่น มันผ่าไปทั่วทีปนั่นแหละ นั่นแหละ อสุนีภัย เห็นบ่ นี่คือภัยที่มันเกิดโดยธรรมชาติของมัน แต่ว่าธรรมชาติของมัน ฝ นสิตกได้ก็ต้องอาศัยไอน้ำ หรืออุณหภูมิจากโลก ขึ้นไปทำปฏิกิริยากับก้อนเมฆ จึงสามารถจับกันเป็นกลุ่มก้อนโดยฝนตกได้ โลกจะถูกทำลายได้ก็ต้องอาศัยปฏิกิริยาจากจิตใจของมนุษย์ คือความโลภมันออก เห็นบ่ล่ะ ความโลภกับความโลภ คนมีแต่โลภกับโลภ เมื่อโลภกับโลภแล้ว มันก็ทำลายธรรมชาติอันเป็นพื้นดินและต้นไม้ แม่นบ่ ถ้าเมื่อบ่ได้ดังใจแล้ว ก็เกิดกลายเป็นโกรธ มันก็เป็นไฟว่าซั่น โกรธคือไฟ เรียกว่าไฟคือราคะ นี่โลภ ไฟคือโทสะ นี่คือไฟ ไฟคือโมหะ นี่คือหลง แม่นบ่ล่ะ อันเดียวจั่งซั่นล่ะ เกิดจากใจมนุษย์นี่เด้อ โลกสิยืนหรือโลกสิบ่ยืนก็เลย สมัยของพระพุทธเจ้าบางพระองค์เห็นบ่ อายุ 100,000 ปี เพราะเขาความโลภน้อย มีเหมือนเดิม แต่ว่าน้อย อายุได้อยู่ได้ 100,000 ปีจั่งซี้ อันนี้ความโลภหลายเด้นี่ จัก 5,000 ปีหนึ่ง บ่ได้เสี้ยวเขาเจ้าเลยเนาะ แม่นบ่ล่ะ ในภัทรกัปอันนี้อย่าคิดได้ว่าโลกมันยืน พุ้นในสารมันตกัปนั่นของพระพุทธเจ้า สององค์หนึ่งก็แซงอันนี้แล้วเด้ สิบอกให้ จั่งซั่นตัว อายุเป็น 100,000 ปี อายุศาสนาเขาเจ้าก็พอแฮงนั่นแหละ เพราะว่าเขาเจ้ามีความโลภน้อย อายุของโลกก็เลยยืนมา เพราะว่าหยัง พื้นดินบ่ได้ถูกขุดเจาะ ต้นไม้บ่ได้ถูกทำลาย สายน้ำบ่ได้ถูกปลุกปั่น รู้จักบ่ล่ะ สายน้ำ ดิน น้ำ ไฟ ลมนี่ ดินบ่ได้ถูกขุดเจาะ ต้นไม้บ่ได้ถูกทำลายโดยความโลภของคนเนาะ แม่นบ่ล่ะ น้ำจั่งซี้ เอาซุมื้อนี่ น้ำมีแต่ยาพิษเนาะ เพราะว่าสิน้ำทะเลหรือน้ำจืดหยังก็ช่าง มีพิษเด้ เห็นบ่นั่น ถ้าว่าประมงก็ขนเอาว่าซั่น จั่งซี้ แม่นบ่ล่ะ ใส่ลาก ใส่อวน ใส่หยัง ใส่ยา ใส่หยัง อันพิษที่ซึมลงไปในน้ำก็คราบเคิบน้ำมุ่งน้ำมันจั่งซั่น เจือปนไปด้วยยาพิษทั้งนั้นแหละ นั่นแหละก็ความโลภล่ะ ช่วงนี้สงครามเข้าไปอีก นั่น มันซั่น แต่กี้เขาเจ้าบ่ค่อยมี เห็นบ่นะ มันซั่นแหละ มันอายุยืนได้เพราะว่าแบบนั้น ศาสนาของพระพุทธเจ้าปทุมุตตระนี่ 100,000 ปีมันเด้ จั่งซั่นแหละ ของเฮาเด้ 5,000 วันนี้แหม ไกลกันอยู่บ่ล่ะ คนละอันกันตัว ความโลภเขาเจ้าน้อย แต่ว่าในยุคปัจจุบันนี่ นี่คือเทียบอดีตให้ฟังซื่อ ปัจจุบันเฮา อายุคนเฮาเนี่ย เพิ่นตีไว้แค่ 100 ปีนะ เนาะ อายุคนตะกี้ 80,000 ปีติ ธรรมดาบ่ ความโลภมากและโลภน้อย จั่งซั่น อิหยังก็ช่างเถอะบัดนี้ ปัจจุบันของเฮานั่น ให้อยู่กับปัจจุบันบัดนี้ คือลมหายใจนี่ คือจับอยู่จุณาโลมนี่ คือทรงฌานเจริญฌานอันนี้ โอกาสที่สิเข้าถึงธรรม หรือการบรรลุธรรม หรือบ่บรรลุก็ซ่างบัดนี้ คนที่ทรงฌานเจริญฌานนี่ อย่างน้อยไปเกิดพรหมโลก อายุมันยืนกว่ากัน พรหมปริสัชชา อายุ 1 กัป เข้าใจบ่บาด มันยาวกว่ากันบ่ล่ะนี่ 2 กัป 4 กัป 8 กัป 16 กัป ไล่ขึ้นไปเรื่อยๆ ได้บ่ จนถึงอสงไขยได้ เฮายังมีโอกาส เพื่อสิได้ยินฟังธรรมของพระพุทธเจ้าองค์ใดองค์หนึ่ง เข้าใจบ่นี่ มันบรรลุธรรมเร็วกว่ากัน ฉะนั้น สุตตะนี่คือเฮาต้องได้ยินไว้ ศรัทธา เอา เพิ่นว่ารัตนะห้า ศรัทธา แต่ว่าศรัทธานี่ต้องประกอบไปด้วยปัญญา หรือเอิ้นว่าเป็นพุทธะ จักบ่ล่ะ ให้ศรัทธานี่ต้องศรัทธาที่อันประกอบไปด้วยได้เห็นจริงตามความเป็นจริง ตามคำสอนของพระพุทธเจ้า บ่ได้เห็นของหลอกของลวงหรอก นี่แหละจั่งว่าให้ใช้ปัญญาพิจารณาเอาเด้อ แล้วก็มีความเข้าใจตามความจริง นั่นน่ะ ศรัทธา จาคะคือการสละออก คือเฮาก็สละอยู่แล้ว ศีล เห็นบ่ สุตตะ เห็นบ่ จั่งซั่นแหละ ถ้ามันอันศรัทธามาที่หนึ่งแล้ว ก็ต้องศรัทธาโดยธรรมคำสอนของพระพุทธเจ้าเด้ บ่แม่นศรัทธา คือว่านั่นแหละ เว้ายากคือดอก จริตคนมีหกอย่าง แต่ว่ามันบ่แม่นมีคนละอย่าง บ่แม่นเด้ มีพร้อมกันทั้งเบิดหกอย่างเด้ แม่นบ่ซั่น พุทธจริต สัทธาจริต วิตกจริต เห็นบ่ จั่งซี้ มีพร้อมกันเบิดนั่นแหละ แล้วแต่มันสิกระทบในขณะปัจจุบันนั้น มีพร้อมกันเบิด แต่ว่าสิ่งที่เฮารักษาก็คืออยากให้ทุกคนมีรัตนะห้าก็ว่าไป ที่พึ่งอันประเสริฐสูงสุดในของเจ้าของเองห้าอย่าง หนึ่ง เฮาอาศัยตนเองด้วยความเชื่อมั่นในตนเอง กับคำสอนของพระพุทธเจ้า ด้วยความเชื่อมั่นในตนเอง โอ้ นี่เพิ่นสอนอริยสัจสี่ เพิ่นสอนมรรคมีองค์แปด ถ้าสอนมรรคมีองค์แปดนั่นแหละ เราเองก็พิจารณาใคร่ครวญด้วยตนเองตัวบัดนี้ เนี่ย นั่นสิเป็น แล้วก็มีความมั่นใจ เชื่อมั่น เห็นบ่ซั่น เมื่อมีความเชื่อมั่นใจนั่นแหละ ก็มีความจาคะ คือความสละ ออกทำบุญทำทานมั่ง แต่การให้ทานก็ต้องทานแบบบ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้และอยากเป็นหยังทั้งสิ้นเลย มันก็มุ่งเข้าสู่คำว่าศีลเองดอก คนเฮามีโลภเด้ มันจั่งเบียดเบียนแม่นบ่ ถ้าบ่โลภมันบ่เบียดเบียน นั่นแหละ จั่งสละออกนี่ก็คือสละความเห็นแก่ตัวแล้ว นี่ มันก็ไหลเข้าไปสู่ศีลตัวบัดนี้ นั่นแหละ สุตะแล้วก็ปัญญา ประกอบกับการได้ยินได้ฟังแม่นบ่ล่ะบัดนี้ ได้ยินได้ฟัง มีความเปรียบ มีความเทียบเด้บัดนี้ นี่แหละคือแสดงอยู่เดี๋ยวนี้แหละ ของมันแม่นของเพิ่นบ่นอนี่นะ แต่ว่าบ่แม่นก็บ่แม่น แต่ว่าแม่นก็แม่น ก็ต้องอาศัยความเห็นของเจ้าของเด้ เข้าใจบ่ล่ะ เปรียบเทียบเอา เพิ่นว่ามาแนวนี้ก็เพิ่นก็แม่นของเพิ่นเด้ เพิ่นจั่งว่าเนาะ ส่วนเจ้า พวกเจ้าไปแยกแยะเอาตัว แต่พวกเจ้ามีความเชื่อกับความจริงมันคนละอย่างเด้ ความจริงกับความเชื่อนี่ พวกเจ้าต้องสละความเห็นความคิดของเจ้าของออก มันจึงสิฟังเข้าใจ คนเฮามันเกิดมาเพราะความเชื่อนั่นแหละ ความเชื่อ เชื่อว่าแบบนั้น เชื่อว่า โอ้ หลายโพดดอก เพราะความเห็นผิดนั่นเอง อวิชชา ความไม่รู้ จั่งซั้นแหละ เกิดมาแบบนั้นแหละ แต่สุดท้ายก็ปัญญานั่นตัว คือรู้แจ้งเห็นจริงตามความเป็นจริงนะ รู้หยัง รู้ว่าร่างกายก็บ่เป็นของเจ้าของ แม่นบ่ นั่น รู้ว่าแม้กระทั่งจิตใจก็บ่เป็นเจ้าของ รู้รูป รู้นามนั่นเด้ มันบ่ได้ยากเด้บาดนี้ นามก็คือความคิดนี่แหละ ความคิดก็บังคับบ่ได้เด้ แม่นบ่ ผู้ใดบังคับได้ บ่มีเด้ เอาแต่คิดแซ่อยู่เรื่องเดียวเบิดมื้อเบิดเว็นได้อยู่บ่ บ่ได้ จักคิดไปทางใด เป็นล้านๆ พิกเซล เป็นล้านๆ ความคิด ล้านๆ มุม ล้านๆ เหลี่ยม อู้ สารพัด ถ้าเฮามีความเห็นว่าร่างกายบ่เป็นของเจ้าของ ตายแน่นอน บ่มีผู้ใดหนีความตายบ่ได้ ร่างกายนี่บังคับบ่ได้ แน่ เอาง่ายๆ นี่แหม สิไปสักกายทิฏฐิวิจิอิหยัง คือหยังกระดอกปานนั้นแท้ แม่นบ่ล่ะ เกิดมาตายคักๆ เด้นี่ เดี๋ยวบ่มีผู้ใดหนีพ้นเด้นี่ นี่แหม ส่ำสิว่าตัดสักกายทิฏฐิแหม เฮาก็เคยเห็นผู้ใดตายมาหลายแล้วแม่นเนาะ แม่นบ่ซั่น จักมื้อหนึ่งเจ้าของก็ตาย เอ๊ะ กูสิไปลี้หนีอยู่ไสนอ ก็มันลี้หนีบ่ได้ เงินก็จ้างบ่ได้ ซื้อบ่ได้เนาะ ก็ยอมรับมันตามความเป็นจริงนั่นตั๊ว เมื่อยอมรับมันแล้ว มันควบคุมตัวจิตตั๊วบาดนี้ แน่ มันถ้าตัดหรอก ควบคุมความคิด ก็ลมหายใจนี่เป็นวิธีหลอกความคิด ควบคุมความคิดก็เลย เฮ็ดอานาปานสติ เมื่อจิตตั้งมั่นดีแล้ว ทรงฌานเจริญฌานดีแล้ว เมื่อมันมีสมาธิจิตตั้งมั่นดีแล้ว ปัญญามันก็เกิด มันก็เห็นเองดอกบาดนี้ เห็นความคิดแล่นไปมั่ง โอ้ คนเฮามันทุกข์เพราะว่าคิดไปแล้วบาดนี้ ถ้าควบคุมความคิดได้ รู้คิดได้ รู้เท่าทันได้ มันก็บ่เกิดหั้นแหละ วิธีก็เว้าซุมื้อนั่นล่ะเนาะ ทรงฌานเจริญฌานอยู่นี่ เพื่อให้มันจิตตั้งมั่น เมื่อจิตตั้งมั่นดีแล้วมันก็รู้ เอาบาดนี้ เอาประสบการณ์ของแต่ละคนเด้อ เฮาฮู้แล้ว เฮาทรงฌาน เฮาเฮ็ดเป็นแล้ว ยืนเดินนอนนั่ง ได้ปฐมฌาน รู้ลมหายใจเข้าออก แล้วมีอาการปีติเกิดระหว่างกลางคิ้วกลางหน้าผากเฮาเอง นี่เรียกว่าปฐมฌาน ผู้ใดนึกถึงลมหายใจเข้าออกได้ปุ๊บ ความรู้สึกนิ่มๆ นวลๆ นึบๆ อยู่ระหว่างกลางคิ้วกลางหน้าผากได้ นั่นละเอิ้นว่าปฐมฌานแล้ว ผู้ใดเฮ็ดเป็นแล้วก็ฝึกให้มันคล่องซะก่อน ยืนก็เป็น เดินก็เป็น นอนก็เป็น นั่งก็เป็น ฌานที่สองสิเป็นเอาเอง เฮาบ่ได้คิดถึงหยัง ปุ๊บ ความรู้สึกระหว่างกลางหน้าผากขึ้น หน่วงๆ ขึ้นเลย นิ่มๆ น่วงๆ นึบๆ หลายศัพท์หลายภาษา หางคนว่าเป็นบ้อนๆ บุ่นๆ เป็นลมๆ อุ๊ย สารพัดแต่เขาสิเว้าเนาะ เป็นบ้อนๆ ก็มี เป็นบุ่นๆ ก็มี อีกอย่างเนาะ ลืมแล้ว อันศัพท์ประหลาดมาเมื่อวานนี่ นี่เป็นฌานสองแล้ว เอิ้นว่าจิตตั้งมั่น เป็นอารมณ์ที่เป็นหนึ่งแล้ว เรียกว่าฐานที่ตั้งแห่งจิต ก็คือใส่ความรู้สึกนี่ จิตกับผู้รู้ ผู้รู้กับจิต รู้หยัง รู้สึกโตหนึ่งเด้พวกเจ้า บ่แม่นว่าไปรู้สวรรค์นรกเด้ รู้หยัง แค่รู้สึกตัว นี่แหละคำว่ารู้สึกตัวทั่วพร้อม อย่าหนีออกจากกาย นี่ กายในกาย เวทนาในเวทนา จิตในจิต รู้สึกตัวนี่เอง เนี่ย อยู่หม่องนี้ มันเคลื่อนมาหัวก็รู้อยู่ในหัว มันเคลื่อนมากลางอกก็รู้ในกลางอก แล้วแต่มันสิเคลื่อนไป อย่าออกจากกาย นี่ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย รวมกันเป็นหนึ่ง แค่รู้สึกตัว มันดับแล้วเด้ รู้จักบ่ล่ะ เมื่อมันมีกำลังมันก็เห็นเองดอก อันนี้ ตั้งมั่นนั่นแหละ คำว่ากำลังก็เลย ตั้งมั่น จิตตั้งมั่นเป็นเวลานาน รู้จักบ่ เอิ้นว่าจิตตั้งมั่นเป็นเวลานาน โดยอาศัยความรู้สึกตัว เห็นบ่ บางคนเขาเจ้าได้ 24 ชั่วโมงนะ บ่รู้ได้แต่ตอนนอนหลับ จักบ่ล่ะ แต่ว่าในขณะนั้น ในขณะหลับนั่น จิตก็บ่คิดปรุงแต่งเด้ จักบ่ล่ะ ผู้ใดได้ฟังเมื่อวานเพิ่นเว้าอยู่นั่น เห็นบ่ล่ะ หลับก็รู้ว่า ลมหายใจนี่กับอุณาโลมนี่ตีคู่กันตลอดเลย หลับแล้วก็รู้ ตื่นขึ้นปั๊บแล่นเข้าเองปั๊บนั่น ในขณะนั้นจิตอยู่ไส จิตอยู่ว่างๆ จักบ่ จิตอยู่ว่างๆ ความคิดอยู่ว่างๆ มันบ่ไปคิดถึงหยังเด้นั่นน่ะ จั่งซั้นแล้ว เพราะฉะนั้นถ้าลาวตายติลาวไปเลยเด้นั่นน่ะ จักบ่ล่ะ ยังตัมมนาคามี นั่นแล้ว จั่งซั้นแล้ว ผู้ใดได้ฟังตอนกลางเว็นครับ เอาไปพิจารณาเอาตั๊ว จักว่าได้ความรู้หลาย นั่นคือประสบการณ์จริงๆ ลาวบ่ได้เว้าศัพท์บาลีเลย มันเป็นแบบนั้นแบบนี้ ลาวเว้าไปเลย เห็นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละจริง นั่นแหละ ลาวก็อยู่จั่งซั้นของลาว ตื่นขึ้นปั๊บมันแล่นเข้าปั๊บเลย เห็นบ่ นั่นแหละ ถึงบอกว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณก็คือรู้สึกโตตัวเองแหละ บ่แม่นไปญาณรู้อันอื่นดอก เฮาบ่เอาดอก รู้อันอื่น ภาษาจั่งซั้น และเอิ้นว่าฝึกให้มันชินเด้อ โดยศัพท์มันว่า ภาษาบาลีว่า วิตกวิจารปีติสุขเอกัคคตา โดยภาษาเฮา ทำความรู้สึกลมเข้าอยู่นี่ นี่ ลมมันสิเข้า ลมเข้ามาสุดอันกระดูกอ่อนนี่แหม กระดูกอ่อน กระดูกอ่อนดังนี่แหม นี่ ลมมันมาสุดอยู่ระหว่างกระดูกอ่อนดัง อันนึบๆ อยู่นี่ เนี่ย บัดนี้ก็นิ่มๆ นวลๆ หรือนึบๆ หรือเสียวๆ หรือตึงๆ หรือโตนๆ หรือโยนๆ แล้วแต่ศัพท์ไผเด้อ นี่เรียกปฐมฌานแล้ว จิตตั้งมั่นมีอารมณ์ที่เป็นหนึ่ง เห็นอยู่แค่นี้แหละ เด้อ ฌานที่สองเป็นเอง คือจั่งคนเป็นแล้วนี่ขึ้น ขับรถปั๊บ หมายถึงขึ้นไปจับรถปั๊บ เป็นนึบๆ ขึ้นมาเลย นั่นแหละที่สอง นึบๆ ขึ้นมาโลด นั่นแหละ แต่ว่า อย่าหนีจากฐานที่ตั้งแห่งจิต อย่าหนีจากฐานมัน คือเฮามีสติระลึกรู้สึกว่า มันยังอยู่ในกายอยู่ตั๊ว แค่นี้แหม กายเวทนาจิต จิตเวทนากาย มันยังอยู่ในฐาน ฐานที่ตั้งแห่งจิตนะ สำคัญนะ อย่าหนีจากฐาน สติปัฏฐานสี่กับกายเวทนาจิต ก็นี่แหละฐาน ส่วนธรรมคือทางปัญญาแล้ว ในสิ่งที่เข้ามากระทบกระทั่งแล้ว รู้เห็นเป็นไป คือมันเป็นของมันแบบนั้นแบบนั้นก็ว่าไปตั๊ว เฮาบ่คิดนึกปรุงแต่งให้มันเป็นไปดังใจที่เฮาอยากให้เป็น อยากว่านี่เอิ้นว่ารู้ธรรมชาติของมันเป็นแบบนั้น เท่านั้น นั่นแหละ ฌานที่สองก็คือมีความรู้สึกเกิดขึ้นเลย เพราะว่ามันบ่คิด อันที่สามนี่ลึกล้ำเข้าไปอีก ปัสสัทธิไปเลย บัดนี้เห็นบ่ล่ะ สงบเย็นใจโล่งโปร่ง เกิดความเบา โปร่งเบาในกายเจ้าของเอง บอกบ่ถูกพวกนี้ มันเป็นความรู้สึกที่มีอยู่แต่ว่าเหมือนบ่มี จักบ่ล่ะ เคยเป็นบ่ จักซี่มึงเคยเป็นบ่ เนี่ย กับพวกเขาเคยเป็นก็เป็นอยู่ แต่ว่ามันเป็นบ่นาน มันเป็นคราวเดียว มันคือบ่คือผู้เขาเจ้าคล่องในการเข้าฌานออกฌานเด้ เข้าออกในหนึ่ง ในสอง ในสามนี่แหม ในสี่ก็ได้ ผู้เขาคล่องน่ะนะ กำหนดเข้าไปเลยก็ได้ แต่ว่าเจ้าต้องเฮ็ดจนชำนาญเด้ พวกเขาบ่ทันชำนาญ กำหนดบ่ทันได้ดอก เพราะมันคาคิด รู้จักบ่ จิตเจตนาน่ะคือตัวกำหนด เจตนาว่ากูสิเข้า บ่มีทางเข้า อันนั้น จนเขาเจ้าชำนาญจั่งได้ อันนั้น ได้มีอยู่ แต่ว่าน้อย บ่ปฏิเสธ อันนี้มีอยู่ สูดลมหายใจเดียวดับพึบ คราวเดียวตั๊ว ดับเบิดโลกพุ้น ธรรมดาบ่ นั่นแหละกำหนดเลย ให้พวกเฮาฝึกซะก่อน ทำให้บ่อย ทำให้มาก ทำให้ชิน แล้วก็อานิสงส์ของการทรงฌานเจริญฌานนี่ เป็นเหตุแห่งความสมปรารถนาในโภคทรัพย์ไปพร้อมเด้อ คนยังหาอยู่หากินนั่นนี่อยู่ พวกเจ้าก็เฮ็ดไปมื้อละสี่เทื่อห้าเทื่อ เทื่อละนาทีก็ได้ ก่อนที่จะหลับนี่นับหนึ่ง มีความรู้สึกหน่วงๆ อยู่ในระหว่างกลางคิ้วเจ้าของกับลมหายใจได้ หลับไปเลย อันที่สอง ก่อนที่จะลุก เฮ็ดแค่ 2-3 วินาทีก็ได้ ว่าแต่มันหน่วงๆ ขึ้นพอ นี่ แต่ที่สาม เฮ็ดตอนเที่ยง กินข้าวมันต้องพักเที่ยงตั๊ว คนทำงานมันต้องพักเที่ยงตั๊วเนาะ บ่แม่นไปนั่งลี้เฮ็ด หรือว่าไปหลับตาดูท่าเด้ ยืนซึ่งลึงอยู่หม่องใดหม่องหนึ่ง ก้มเหลือบตาเบิ่งปลายดังของจักหน่อย มันหน่วงๆ ขึ้น เอาละ นี่อย่างน้อยๆ ก็จักสามเทื่อ 3 เดือน ชีวิตพวกเจ้าสิเปลี่ยนแปลง เงินก็หาง่ายขึ้น ใจเจ้าของก็เย็นลงพร้อม อารมณ์บ่ค่อยร้อน การเงินการงานก็ค่อยดีขึ้นมาเอง 3 เดือนก่อนเด้ บ่แม่นเฮ็ดเดี๋ยวนี้สิเอาเงินล้านคือเพิ่นเด้ เนาะ พวกเขาเป็นหนี้ล้าน เขายังเฮ็ดอยู่ 2 ปีพุ้นเด้ล่ะ อันนี้เขาเว้าความจริงอีก แล้วเป็นหนี้อยู่ 6 ล้าน แล้วเฮ็ดอยู่ 2 ปี แล้วใช้หนี้เบิด เข้าใจบ่ล่ะ นี่ แล้วก็ยังมาเว้าอยู่เด้มื้อนั้นเนาะ แล้วก็มั่นใจว่าวิธีนี้ล่ะ วิธีอื่นบ่มีอีกแล้ว แล้วว่า ประกาศขายที่ ที่หม่องหน้าทางลาดยาง ที่หม่องกว้าง หม่องตึกใหญ่ขายของ บ่มีผู้ใดซื้อ หม่องคิดว่าเขาสิบ่ซื้อ เสือกแล่นไปซื้อแหม บ่ได้ซื้อถืกเด้บัดนี้ 8 ล้าน 5 พุ้นน่ะ จั่งซั้นแหล้ว หม่องบ่คิดว่าสิได้ขาย มันลี้อยู่พุ้น มันหกๆ อยู่หม่องอื่นพุ้นน่ะ หม่องบ่คิดว่าสิขายได้เด้น่ะ จั่งซั้นแหล้ว แล้วก็มั่นใจตัวนี้ นั่นแหละ ไปกุมซื้อของเขาเฮ็ดหยัง หม่องเขาบ่ขาย โอ้ย เขาก็ดีใจยังไง หม่องกูสิบ่ได้ขายจักเม็ด กูคิดว่ากูขายได้อยู่ดอกจักล้านหนึ่ง เห็นไหม โอ้ ไปฟาด 8 ล้าน 5 กูก็ขายคือกันแล้ววะ จั่งซั้นแหล้ว หลายอยู่ กับอีกหนึ่งมันว่ามันขายของได้ มันมาแก้บะมั้ง ว่าแต่หนูขายอันนี้ได้ หนูสิมาหาหลวงพ่ออีกซั่น จั่งซั้นก็มี นั่นแหละ ได้หรือบ่ได้มันก็ขึ้นอยู่กับบุญกุศลสูที่สูเฮ็ดขึ้นมาเอาเองเด้อ ไผก็ดี บ่แม่นหลวงพ่อเฮ็ดให้เด้ มันสิเฮ็ดให้หยังไผได้ มีแต่นั่งถ้าเอาเด้ ว่าถ้าบ่ได้เอามาให้ เอาแม่งเบิดเด้เนาะ ก็เป็นความจริง อันนี้ก็เลย นั่งถ้าเอาอยู่นี่แหล้ว ถ้าเขามาซ้าก็ด่าเขาแหม เอามา เอามาเร็วๆ แน่โลด จั่งซั้นแหล้ว ให้พากันฝึก คนที่เป็นโรคภัยไข้เจ็บอิหยังต่างๆ บ่ว่าแต่โรคในกาย บ่ว่าตั้งแต่โรคแห่งความโลภ ความโกรธ ความหลงเลย โรคอันเป็นโรคปวดหัว อันเป็นโรคไมเกรนมื้อนี้แหม ปวดหัวหอย ปวดหัวดิบมื้อนี้แหม ถ้าพวกเจ้าเฮ็ดแค่มื้อหนึ่งจักสามเวลาจั่งว่านี่นะ อาทิตย์หนึ่งมันก็หายเด้ โรคไมเกรน แล้วโรคอื่นๆ ที่เป็นอยู่แล้ว มันก็ค่อยๆ ทุเลาเบาบางลง แล้วโรคอย่างอื่นที่บ่เป็น คน 40 50 ปีจั่งเป็นจั่งซี้ มันบ่เป็นซะเลยเด้บัดนี้ เพราะว่าหยัง นี่มันมีความลึกลับอยู่ในว่า ถ้าเฮาทรงฌานเจริญฌานแล้ว บุญอันเกิดจากจิตสงบ จักบ่นี่ บุญแปลว่าความสงบเย็นเด้ บุญอันเกิดจากความสงบภายในเฮาเอง การให้ผลของกรรมต่างๆ อกุศลกรรมให้ผลปึ๊บ แต่ว่าตอนนี้เฮามีบุญเป็นเครื่องรักษานี่ เกิดกลายเป็นบุญญาฤทธิ์ จักบ่นี่ เจ้ากรรมนายเวรเขาได้บุญ เขาหนีไป เขากลับเป็นอโหสิกรรมให้เฮา จาก 100 คนก็เหลือ 30 เหลือน้อยลง น้อยลง น้อยลง การเงินการงานมันก็เลยสะดวกขึ้น อีกอย่างหนึ่งก็พวกที่เป็นญาติเฮาฝ่ายดี มันมีฝ่ายบ่ดีกับฝ่ายดี ฝ่ายดีเขาก็มีกำลังขึ้น เขาก็มีกำลังซอยเฮาเองตั๊ว แม่นบ่ซั่น ฝ่ายบ่ดี เขาถอนออก เหมือนกับเฮาใช้หนี้ ถ้าเฮาใช้หนี้ไปเรื่อย ใช้หนี้ไปเรื่อย ต่อไปก็เหลือแต่กำไรเงินเก็บเนาะ อันนี้เฮาบ่ใช้หนี้จักเทื่อ เฮาสิมีอิหยัง เหมือนกัน จิตสงบเลยเอิ้นว่าบุญ ความสงบเย็นเกิดในใจของปึ๊บ เขามาเอาบุญ เขาก็ไป อโหสิกรรมไป บางทีก็กลับมาซอยเฮาเลยก็มี แต่ว่าฝ่ายทางดีที่เป็นฝ่ายของเฮาอยู่แล้วนี่ คือมารดาบิดาญาติสายโลหิต หรือมิตรสหายที่เข้าใจกัน ถูกใจกันจั่งซี้ ก็มีกำลังมาซอยเฮาเองนี่แหละ แต่ว่านี่แหละจึงว่าเหตุแห่งความสมหวัง ในเงินในทอง ในชีวิตความเป็นอยู่ที่ดีขึ้น ลูกเต้าเหล่าหลานอันนั้นอันนี้ที่มันไปส่งไปสอบเนี่ย มันหังสิได้ขึ้นมาเองเรื่อยๆ ดอก บ่ต้องไปขอให้เฮ็ดเอาเอง เข้าใจบ่ล่ะ สิไปขอไผได้เดี๋ยวนี้ ก็ซั่นนี่ตัดสินไปขอ ไปอัน ขอนำอันเจ้าแม่ใดก็ซ่าง หรือพระอินทร์พระพรหมทั้งใดก็ซ่าง ขอให้ได้เป็นครูบาแหน่นา เด้อ มันสิได้อยู่บ่ล่ะ เนาะ มันบ่มีคุณสมบัติแหม มันบ่เป็นไปตามเหตุปัจจัย มันต้องเรียนซะก่อน ต้องเรียนจบปริญญาตรีโทเอก แม่นบ่ล่ะ ต้องมีการเรียกสอบแข่งขัน จั่งสิได้ บ่แม่นว่าไปขอเอาจากสิ่งศักดิ์สิทธิ์ มันบ่แม่นแบบนั้น ทุกอย่างเกิดจากเหตุ จั่งซั่น มันต้องมีเหตุตั๊ว อันนี้ถ้าผู้ใดอยากมีอยู่มีกินนะ หรือร่ำรวย ก็ทรงฌานเจริญฌานโดยอันนี้แหละ เรียกว่าทรงฌานอันนี้แหละ โดยอานาปานสตินี่แหละ มันก็เป็นค่อยๆ มีของมันเอง อย่าเฮ็ดแบบใจฮ้อน มันมีผลสองอย่างเด้ ทั้งทางโลก ทั้งทางธรรมเด้นี่ ถ้าเฮาชินแล้ว ทางธรรมเฮาก็เริ่มเป็นคนมีสติมากขึ้น ระลึกนึกถึงอันใดผิด อันใดถูก อันใดมีประโยชน์ บ่มีประโยชน์มากขึ้นเด้ สติ ระลึกถึงตรงนั้น จนมีข้อเปรียบเทียบ ข่มจิตข่มใจให้ใจเย็นลงได้ จั่งติดต่อการงานมันบ่ใจฮ้อนใจฮนแหม มันบ่สูนแหม คนเฮาเวลาสิไปติดต่องานหม่องหั้นหม่องนี้เด้อ มันสิคิดคำนวณไว้ว่าต้องได้แบบนั้นแบบนี้แม่นบ่ มันตั้งหวังไว้แม่นบ่ บาดนี้มันบ่เป็นดังหวัง บาดนี้มันสูนใส่กันเลยเด้ บาดนี้ นั่นแหละมันแบบนั้น ที่ว่ามันเป็นหยังคือบ่สมหวัง พวกเจ้าใจฮ้อนเอง พวกเจ้าอยากได้ดังที่พวกเจ้าคิดเอาไว้แล้ว บาดนี้มันบ่เป็นดังที่พวกเจ้าคิด มันเลยโมโห เลยบ่ได้หยังซ้ำ เลยเกิดกลายเป็นฮอดคู่อาฆาตกันไปเลยเนาะ จั่งซั่นแล้ว อันนี้เฮาบ่ได้ตั้งหวังหยัง ไปติดต่องานอยู่ แต่ว่ากูก็ทรงฌานของกูไป ได้ก็ได้ บ่ได้ก็ซ่างนะ ได้เด้ ถ้าเป็นไปจั่งซั่นล่ะ ง่ายขึ้น นั่นแหละ โลกบ่ช้ำ ธรรมบ่เสียพร้อม และบาดสุด ที่พึ่งสุดท้าย บาดพวกเจ้าตกอกตกใจ เกิดอุบัติเหตุฉุกเฉินนะ คือรถชนกันปั๊วจั่งซี้ มันสิแล่นเข้าลมหายใจพวกเจ้าเองดอก เนี่ย มันสิป้องกัน มันสิ ถ้านั่นบ่ถึงคาดตาย มันก็ป้องกันบ่ให้พวกเจ้าบาดเจ็บเอง อาจสิเสียเฉพาะทรัพย์สินโดยรถ แต่คนบ่เป็นหยัง แต่ว่าถ้าถึงคาดตาย พวกเจ้าก็เกิดสูง รู้จักบ่ล่ะ แต่ถึงหม่องมันตาย ก็เกิดสูงเด้ อย่างต่ำก็พรหมโลก แล้วดีบ่ดีพวกเฮ็ดบ่อย เฮ็ดมาก เฮ็ดชินนี่เนี่ย บรรลุธรรมไปเลยก็มี นั่นแหละ อานิสงส์แห่งอานาปานสตินี่ มันมีผลมากเลย ผู้ใดทำบ่อย ทำมาก ทำชิน สามัญญผล ทิฏฐธรรม เวทนิยธรรม บรรลุอรหันตผลในปัจจุบันขณะมีชีวิตอยู่ ถ้าไม่ได้ขณะมีชีวิตอยู่ ในขณะที่สิ้นชีวิตพอดี ตายพอดีก็เป็นอรหันต์ นี่อานิสงส์สองแล้ว อานิสงส์สามคือผู้ใดตายโดยมีสติ มีลมหายใจเข้าออก เขาคือเข้าสู่อนาคามี สั้นใดก็ซ่างหัวมันตั๊ว มันบ่มาเกิดอีกแล้วไงเนาะ จั่งซั่นตั๊ว บัดนี้อย่างต่ำนี่ เว้าไว้อย่างต่ำ เข้าสู่พรหมโลก นี่แหม พรหมโลกมันอายุยืนเด้ แล้วบัดนี้ผลอันแยกย่อยเพิ่นบ่เว้าไว้ ดีบ่ดีได้โสดาสกิทาคาก็ได้ จักว่าล่ะ จั่งซั่นตั๊ว รอ บัดนี้เฮาฟังธรรมไว้ อาจมีพระอริยเจ้าบางองค์ขึ้นไปเทศนาข้างบน สามารถบรรลุธรรมได้พร้อม หรือหมู่เทพบรรพสัตว์ทั้งหลายคุยกัน สนทนาธรรมกันเอง ก็บรรลุได้ ใคร่ครวญโดยตนเองก็บรรลุได้ อาศัยพระอริยเจ้าบางองค์ไปแสดง บรรลุได้ บางคนอายุยืนไปถึงพระพุทธเจ้าองค์ใดหนึ่งเกิดขึ้น ฟังธรรมเทื่อเดียวบรรลุเลย เห็นบ่ล่ะ จั่งซี้เด้ มันมีอานิสงส์หลายคือหยังเด้ ฟังธรรมก็ดี ศรัทธาก็ดี นั่นแหละ ศรัทธา จาคะ ศีล สุตตะ และปัญญา นี่ เพิ่นพากันเว้าแต่รัตนะห้า บ่อยากเว้านำเพิ่นว่า เว้าเอาเอง ทุกคน บัดนี้ ตอนนี้เฮามีชีวิตอยู่นี่ พยายามทำความรู้สึกตัวในตัวนี้ พวกมามื้อนี้ฝึกเป็นซ้ำบ่บุ เป็นหรือว่าล่ะ บ่ได้จื่อบ่ได้ หมู่นี้ว่า นี่ว่าเป็นบ่ ไคแน่ซั่น บ่เป็นด่าเด้ พวกประสาทโลดเด้ ถ้าบ่เป็น จั่งซั่น เอา สมาทาน